네, 경남제약 주주 여러분들 반갑습니다. 자, 경남제약 또 이제 살펴볼 거고요. 지금 현재 시간이 이제 벌써 11시가 다 돼가고 있습니다. 자, 오늘 현재 9.77% 상승세를 보여주고 있고 장중에 최고 16%까지 상승을 보여줬습니다. 자, 지금 뭐 빈대가 전국에 지금 난리라고 해요. 뭐 우리나라뿐만 아니라 전 세계가 지금 난리라고 하는데, 자, 일단은 오늘 국내 증시부터 좀 살펴보고 가겠습니다. 오늘 소폭도 이제 조정이 받고 있는, 네, 오늘 시장이 되겠고요. 자, 공매도 첫날 큰 급등 이후에 지금 이틀 연속 지금 조정을 받고 있는 그런 상황입니다. 자, 공매도가 전격 금지가 됐지만 지금 이 에코프로와 에코프로비엠 같은 경우에는 여전히 공매도 1, 2위를 기록을 하고 있습니다. 이게 전면 이제 금지가 됐음에도 불구하고 공매도가 계속적으로 지금 이 에코프로와 에코프로비엠이 나올 수밖에 없는 이유는 지금 이 시장 조성자와 유동성 공급자의 이 차입 공매도의 예외가 적용이 되고 있어요. 그러다 보니까 지금 하루에 2천억 원에 육박하는 공매 거래가 여전히 이루어지고 있다라고 합니다. 지금 일단 무차입 공매도 이거 그냥 불법이잖아요. 그냥 전면 금지가 된 거고 지금 이 시장 조성자와 유동성 공급자의 차입 공매도는 지금 인정이 되고 있습니다. 그러다 보니까 에코프로와 에코프로비엠이 계속적으로 지금 공매도가 나오고 있다. 이렇게 이해를 하시면 되겠고요. 자, 일단 경남제약 말씀을 드리면서 또 빈대 관련해서 또 여러 가지 또 이슈가 나온 게 있어서 이제 말씀을 드리려고 합니다. 자, 일단은 네, 이런 내용 어제 영상에서도 좀 보여드렸던 내용인데 좀 자세하게 다뤄보도록 하겠습니다. 자, 본격적으로 좀 말씀을 드리기 전에 자, 오늘 11월 8일이죠. 오늘도 상한가 검색식을 통해서 포착된 종목 위 메이드 맥스. 자, 이제 시초가 매수 목표가 14,000원까지 보고 대응하실 수 있도록 안내를 드렸습니다. 언제? 오전 8시 54분 장 시작 9시 전에 다 안내를 해드렸죠. 자, 그래서 위메이드 맥스를 잠깐 보여드리고 갈게요. 위메이드 맥스. 자, 오늘 오전에 시초가에 이제 매수하실 수 있도록 안내를 해드렸기 때문에 충분히 네, 매수할 수가 있었죠. 그러고 나서 급등이 나와줬기 때문에 최고 얼마까지 올랐느냐. 장중에 최고 27.74%까지 상승을 했습니다. 자, 그래서 오늘도 역시 몇 프로예요? 시초가 대비해서 지금 25%까지 급등이 나와줬기 때문에 오늘 하루도 20% 이상의 수익을 안겨다 준 종목이 되겠습니다. 자, 요 상한가 검색식 여러분들 받아가셔서 좀 도움이 되실 수 있도록 하셨으면 좋겠습니다. 자, 요 상한가 검색식 받아가실 분들께서는 요 상단의 번호로 문자로 상한가 문자로 한 통 남겨주셔서 받아가시면 되겠습니다. 제가 2억의 자산을 또 목돈을 만들 수 있었던 검색식이니까 50만 원으로 시작했습니다. 50만 원으로 시작해서 2억을 만들었던 검색식이니까 여러분들 좀 받아가셔서 좀 큰 도움이 되셨으면 좋겠어요. 지금 장이 공매도가 전면 금지됐지만 뭐 첫날 큰 폭등 이후에 계속 조정이 나오고 있는 상황이기 때문에 진짜 여러분들 매매 잘 하셔야 됩니다. 요 상한가 검색식 받아 가시고 이 검색식을 내가 사용할 줄 모른다라고 하시는 분들은요. 이 정보방에 들어오셔서 제가 올려드리는 메시지만 잘 보셔도 충분히 편안하게 매매가 가능하시겠죠. 정보방까지도 제가 초대를 다 해드리도록 할 테니까 요 상단의 번호로 상한가라고 문자 한 통씩 남겨주시면 되겠습니다. 자, 넘어가서 자, 이 부분에 대해서 이제 또 이야기를 우리가 또 나눠 봐야겠죠. 자, 그 전에 일단 차트부터 한번 더 보도록 하겠습니다. 자, 일단은 뭐 긴 이제 하락 추세를 사실 이번에 이제 돌파하고 있는 이런 모습이기 때문에 앞으로 계속적으로 이제 좀 올라갈 수 있을지 그리고 이 전 고점 요 3,300원 라인을 뚫어내는 그 움직임이 나올지 우리가 좀 단기간 지켜봐야 한다라는 거고 지금 뭐 일봉상 기준으로 RSI 지표가 과매수 구간으로 걸려 있기 때문에 계속적으로 상한가로 올라가지는 못할 겁니다. 저항을 받고 다시 내려와야 되기 때문에 이 구간 이제는 이 구간 안에서 흔들 가능성이 굉장히 높아요. 왜 그러냐면 지금 보시면은 이 개인 보유 수량이 이 기관과 외국인 보유 수량보다 압도적으로 많기 때문에
또 이 외인과 기관들 세력이 이 개인 보유 수량을 열심히 또 뺏어내야 되기 때문에 그래야 주가가 올라갑니다. 개인 투자자들이 아무리 많다고 해도 주가가 올라갈 수가 없는 이유는 결국에는 이 외인과 기관이 또 이 개인 보유 수량을 뺏으려고 이 구간 안에서 열심히 흔든다는 거죠. 그죠? 그렇기 때문에 여러분들께서 그렇게 이해를 하시면 되겠습니다. 전고점을 올라가기 위해서는 이제는 이러한 박스권을 만들어내면서 주가를 굉장히 크게 흔들 것이다. 이렇게 생각을 하시면 되겠습니다. 자, 일단은 첫 번째로 지금 제가 어제 영상에서도 이 내용을 좀 보여드렸는데 이 빈대가 진짜 물리면은 정말 이 참기가 어렵다라고 해요. 가려움증이. 그러니까 이 피부에 상처도 생기고 계속적으로 피딱지가 생기고 정말 괴롭다고 합니다. 자, 그래서 지금 이러한 흔적들, 이 빈대 흔적이 있는 집은 진짜 절대로 들어가면 안 된다라는 거. 그러니까 예방도 물론 중요하겠지만 내가 안 들어가는 것도 굉장히 중요하겠죠. 이 빈대가 있는 흔적 요렇게 있다라고 합니다. 이제 이 나무 목재에 요러한 흔적이 있으면 이거는 빈대의 잔해물이다라고 생각을 하고 좀 뭐 숙박 시설을 갔는데 뭐 침대 프레임이 나무로 되어 있다. 그래서 요러한 잔해가 있더라 하시면은 가급적이면 안 들어가시는 게 좋겠습니다. 그리고 지금 이 유튜버 이 호주에 있는 시드니에 있는 이 유튜버인데 결국에는 이 빈대 때문에 시드니를 떠나기로 했대요. 진짜 빈대 잡다 초가 3단 다 태운다라는 말이 진짜 맞는 말인 것 같습니다. 진짜 이 빈대가 지금 어떠냐면 일반 살충제로도 지금 안 죽다 보니까 지금 어디에요? 질병청에서는 뭐라고 했어요? 대체 살충제를 검토하겠다. 어제 이야기를 했었죠. 그러니까 진짜 지금 빈대가 굉장히 심각합니다. 지금 빈대 의심 신고가 지금 계속적으로 늘어나고 있는 상황이기 때문에 이제는 정부 합동 대책 본부까지도 개설이 돼서 지금 관리를 하고 있다. 자, 이런 이야기가 나왔습니다. 자, 그리고 이제 오늘 오전에 또 긴급하게 나온 내용 가지고 왔습니다. 4주간 집중 방제를 한대요. 그래서 살충제 긴급 승인도 추진을 하겠다라고 합니다. 지금 기존에 나와 있는 이 기존 살충제로는 잡히지가 않으니까 그쵸? 그러니까 이제 대체 살충제가 필요한 상황이고 긴급 승인을 빨리 해줘야 이제 사용할 수가 있겠죠. 그러다 보니까 이 효과가 보장된 다른 살충제를 해외에서 신속하게 들어오기로 결정을 했다라고 합니다. 참 질병 요즘에 여러분들 또 새로운 감기가 나온 것인지 저 지금 제 딸아이와 와이프도 감기가 지금 심하게 와가지고 병원을 좀 다녀왔습니다. 뭐 저는 아직까지 좀 멀쩡한데 저도 좀 걱정이 돼요. 질병, 벌레 정말 아주 난리네요. 고금리에 고유가에 전쟁에 이게 진짜 사람이 살 수 있는 나라가 맞나? 이 전 세계가 진짜 우리 인류가 살아갈 수 있는 그런 시대는 맞나? 뭐 이런 생각도 네, 드는 오늘 오전입니다. 자, 어찌 되었건 뭐 중요한 것은 이 경남제약 투자자분들은 앞으로 주가가 계속 상승할 것인지 이게 가장 중요하실 거 아니에요? 그리고 앞전에 또 이제 물리셔서 이러한 구간들에서 물리신 분들 그동안에 어떻게 해야 될지 내가 진짜 대책이 없으셨던 분들 그런 분들을 위해서 제가 대응 자료를 또 준비를 해놨으니까 요 받아 가셔서 도움이 되셨으면 좋겠습니다. 자, 요 경남제약 기업 분석 대응 자료입니다. 뭐 레모나로도 유명하잖아요. 이 경남제약. 이 레모나 많이 드셨을 경험들이 있으실 겁니다. 자, 요 기업 분석 대응 자료 준비를 해놨으니까 좀 받아 가시기 바라겠습니다. 지금 빈대 관련해서 지금 정부 관계자한테 또 이야기를 들은 게 있어가지고 이런 부분들과 앞으로 이제 주가 대응 전략, 이제 가격 대응 전략, 매수 매도가, 목표가 이런 것들을 좀 상세하게 정리해 놓은 분석 자료니까 여러분들 받아 가셔가지고 도움이 되셨으면 좋겠습니다. 자, 요 상단의 번호로 경남 이렇게 문자 한 통 남겨주셔서 보내주신 분들에 한해서만 제가 요 대응 자료를 제공을 해드리도록 할 테니까요. 받아 가셔가지고 예, 잘 사용을 하시고 투자에 도움이 되시기 바라겠습니다.
자, 일단은 이제 오늘 시장 자체가 뭐 크게 움직임이 없는 시장이라고 보시면 되겠고요. 오늘 게임주가 좀 강력하게 지금 시세가 나오고 있습니다. 오늘 이제 위메이드도 결국에는 이러한 이슈가 있기 때문에 지금 관련해가지고 이 위메이드 그리고 액토즈 소프트 이러한 종목들이 강하게 또 수급을 보여주고 있는 그런 시장이라고 생각을 하시면 되겠고요. 자, 2차 전지 같은 경우에는 지금 어제에 이어서 또 하락이 나오고 있습니다. 아무래도 이 에코프로와 에코프로비엔 같은 경우에는 여전히 하루에 2천억 규모의 공매도가 계속적으로 나오고 있다. 그러다 보니까 2차 전지 또 힘을 못 쓰고 계속적으로 하락을 하고 있는 모습을 보여주고 있습니다. 좀 근심이 많으실 것 같아요. 지금 진짜 이걸 뭐 투자를 해야 되는 거야, 말아야 되는 거야 라는 고민이 주변에서 좀 많이 있으신 것 같습니다. 그러니까 지금은 진짜 투자를 시작하셔야 돼요, 여러분. 이제 다시 또 바닥으로 또 오고 있기 때문에 지금 투자 안 하면 또 언제 투자합니까? 공매도 금지는 무려 8개월이잖아요, 그죠? 8개월이라는 기간, 큰 기회가 온 거니까 지금 오히려 의심보다 고민보다 결정을 하셔야 될 때가 아닌가 이렇게 말씀을 좀 드리고 싶습니다. 자, 오늘 하루 또 화이팅 하시기 바라겠고요. 이제 지금 장 중이니까 또 장 마감하고 또 어떻게 돼가고 있는지에 대해서 또 말씀드리도록 할 테니까 영상 또 관심 많이 가져주시기 바라겠습니다.